మన ఏఎస్ఆర్ డిస్ట్రిక్ట్ లో ఇంత పెద్ద వాటర్ ఫాల్ ఉందా? ఈ ఊరి పేరు పెద్దబైలు. ఇక్కడికి రావాలంటే ఆఫ్ రోడింగ్ ఉంటుంది, ట్రెక్కింగ్ కూడా ఉంటుంది. ఎత్తైన కొండల నుండి స్టెప్ బై స్టెప్ గా 3 స్టెప్స్ వైజ్ ఫ్లో అవుతూ చాలా బాగుంటుంది. ఫస్ట్ స్టెప్ లైట్ తీసుకుని సెకండ్ స్టెప్ కి వెళ్తే బ్యూటిఫుల్ అండ్ కూస్ బంప్స్ వైబ్స్ క్రియేట్ అవుతుంది. ఆ సౌండ్ కి, ఆ వ్యూ కి. ట్రెక్ చేయగలిగితే కింద స్టెప్ వరకు కూడా వెళ్ళొచ్చు, కానీ మళ్ళీ పైకి రావాలంటేనే పులుసు కారిపోద్ది. సెకండ్ స్టెప్ ఓపెన్ ప్లేస్ గా ఉంటుంది, కానీ లాస్ట్ స్టెప్ మాత్రం చుట్టూ చెట్లు కప్పేసి చాలా బ్యూటిఫుల్ గా ఉంటుంది. ఆ వీడియోస్ బై మిస్టేక్ ఎరేజ్ అయిపోయాయి, లేకపోతే బ్యూటిఫుల్ స్పాట్స్ మీకు చూపించేవాడిని. ఈ వాటర్ ఫాల్స్ ఫ్లడ్స్ టైంలో చాలా డేంజరస్ గా ఉంటుంది అండ్ వెరీ స్లిప్పరీగా కూడా ఉంటుంది. చాలా జాగ్రత్తగా ఉండాలి. ఎక్కడికి వెళ్ళినా ప్లాస్టిక్ తో మాత్రం పొల్యూట్ చేయకండి.